새해 복 많이 받으세요 새해 복 많이 받으세요 새해 복 많이 받으세요 이렇게 인사를 하니 참 좋구나 새해 복 많이 받으세요 천하 빨리 해주십사 새해 복 많이 받으세요 어 잠깐만 잠깐만 아 뭐 잠깐만요 형 시간 끌려고 힘들어가지고 어 잠깐만 어 윤기야 잠깐만 아 힘들다니까 여기서 베풀면 다 이따 그대로 돌아갑니다 새해 복 많이 받으세요 야 정국이 잘한다 어 다리야 나 새해 복 많이 받으세요 야 남준아 좀 움직여라 남준이 망구석이야 넌 다리는 짧은데요 움직이지 않는거지 나 잘하라 나이다 하잖아 새해 복 많이 받으세요 어 정국이 지금 삐보게 할거 같아 삐보게 해줘요 한번 해줘 새해 복 많이 받으세요 아 좀 쉬자 아 힘들었다 새해 복 많이 받으세요 어떻게 저렇게 어 잠깐만 야